大假？我妈在叫人咳嗽嘞。你甲我紧困。妈妈，我妈在叫人咳嗽嘞哦，你要甲我警告哦。你后袂讲，我嘛搁咧咳嗽啊，我嘛爱上班啊。我爱读书啦。我咳嗽不爱读书啦，你要甲我警告啦。互你休一个伤济工去。好啦。好啥？互我伤济工去啦，好啦。叫我伤济工啊，所以爱读书啊。袂啦，我不爱读书啦。你本地就有咧读书的啊。我不爱读书。袂使安尼。我不爱读书。无法度。有法度。